턱 밑이 부어오르고 이중턱이 되는 현상, 얼굴이 커 보이는 거죠. 이렇게 귀 밑에 붓고 턱 밑에 붓고 누이빈, 줄기세포 치료, 신경산술, 신경재생술이 큰 도움이 됩니다. 귀 밑이 붓는다, 턱 밑이 붓는다. 입은 마르고 혀에는 백태가 끼고 혀는 갈라지고, 그리고 목도 불편하면서 코골이, 수면 무호흡이 심해지고, 두통과 함께 눈이 침침해지는 증상, 이런 증상은 왜 생길까요? 침샘 비대증 때문에 많이 발생합니다. 침샘은 귀 밑에, 턱 밑에, 혀 밑에. 자, 이 침샘에 침이 차면서 부어오르면 어떻게 했어요? 얼굴이 커지겠죠. 귀 밑에 침샘이 이 부분에 위치하는데, 머리에서 내려와서 심장으로 들어가는 내경정맥, 경동맥, 이 혈관이 지나가는 주요 통로예요. 그 부분에 침샘이 혈관을 누르게 되면 혈류가 정체합니다. 뇌 산소 부족 현상, 그리고 특히 뒤통수에서 내려오는 혈류가 내려오지 못하면 꽉 차오르게 되거든요. 그러면 후두통과 목 통증이 같이 발생합니다. 그리고 이 목이 부어오르겠죠. 그러면서 코골이, 수면 무호흡이 생기고, 그리고 턱 밑샘, 턱 밑이 부어오르고 이중턱이 되는 현상, 얼굴이 커 보이는 거죠. 이런 증상들, 혈류가 이제 내려오지 못하게 되면은 머리만이 아니에요. 눈, 코, 귀에 다 이상이 오게 됩니다. 그리고 결정적으로 이 귀 밑샘 안쪽에는 교감신경절, 상부, 경부, 교감신경절이 있어요. 교감신경이 누르게 되고 제대로 활동하지 못하겠죠. 이게 교감신경이 자극받게 되면 어떤 현상이 생기느냐 알고 계세요? 긴장하는 거죠. 나도 모르게 자꾸 내 몸에 있는 근육이 굳어지는 거예요. 그냥 뭔가 속에서 잡아당기는 것 같다. 뭐가 잡아당겨요? 신경이 목에서 막 잡아당기는 것 같고, 뒤통수 당기고, 그리고 눈도 막 긴장이 돼요. 눈이 막 무섭게 떠지면서 내가 쉬지 못하고, 이게 더 진행이 되면은 잠도 잘 못 자는 현상이 생기게 돼요. 교감신경, 그리고 자율신경 실조증이라는 게 그래서 발생되죠. 무수히 많은 증상들, 땀이 나요, 탈모가 생겨요. 자, 이러한 교감신경 문제가 동시에 같이 발생합니다. 그러니까 내가 왜 쉬어도 쉰 것 같지 않고 긴장이 되는가? 근데 귀 밑에, 턱 밑에 잠깐 부어올라. 옛날에는 안 그랬는데, 그러면 침샘 비대증 때문에 나의 교감신경이 지금 자극받고 있는 것이 아닌가? 한번 의심해 보세요. 그래서 이 교감신경에 대해서 주사치료, 성상신경 차단술, 이런 주사치료들을 많이 하고 일시적인 개선 효과를 보는 분들이 많아요. 그러면 딱 알 수 있죠. 내가 지금 이 자율신경, 특히 교감신경 쪽에 문제가 있구나. 그런데 이거를 더 근본적으로 치료할 수 없을까? 이것이 이게 내가 귀 밑에, 턱 밑에 부어 있는 거랑 관련이 있을까? 이 부분에 대해서 연관성이 있습니다. 이 부분에 대해서 여러분들 잘 이해하시고 적극적으로 치료를 받아보시길 바랍니다. 이렇게 귀 밑에 붓고 턱 밑에 붓고 교감신경이 자극돼서 잠도 못 자고 신경이 날카로워져 있고 두통증이라든가 눈통증 등이 발생되어 있다면은 누이빈, 줄기세포 치료, 신경산술, 신경재생술이 큰 도움이 됩니다.